పిల్లల్లో దగ్గు నివారణకు ఉపయోగించే కోల్డ్ డ్రిప్ సిరప్ను బ్యాన్ చేస్తూ తెలంగాణ ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. ఇటీవల మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ డ్రిప్ దగ్గు మందు తాగి 11 మంది చిన్నారులు మరణించారు. దీంతో కేంద్ర ప్రభుత్వం అలర్ట్ అయింది. రాష్ట్ర ప్రభుత్వాలకు కీలక ఆదేశాలు కూడా జారీ చేసింది. కోల్డ్ డ్రిప్ దగ్గు మందును వాడొద్దని తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ హెచ్చరికలు జారీ చేసింది. తమిళనాడు కాంచీపురం జిల్లా సుంగవచ తీరంలోని ఓ ఫార్మా కంపెనీలో తయారైన సిరప్లో విషపూరిత పదార్థాలు ఉన్నట్లు ఆరోపణలు రావడంతో రాష్ట్ర ప్రభుత్వం అప్రమత్తమైంది. ఈ మేరకు ఆ దగ్గు మందును వాడొద్దని సూచించింది. రైట్, ఈ అంశానికి సంబంధించి పూర్తి డీటెయిల్స్ అందించడానికి మా ప్రతినిధి సురేష్ జాయిన్ అవుతున్నారు. సురేష్, కోల్డ్ డ్రిప్ సిరప్ గురించి బ్యాన్ అయినట్లుగా తెలుస్తోంది. అలాగే ఇంతకుముందు పరేసియాలో జరిగినటువంటి ఒక సంఘటన కూడా డాక్టర్ని అదుపులోకి తీసుకున్నట్లుగా సమాచారం అందుతుంది. సో దీనికి సంబంధించి పూర్తి డీటెయిల్స్ ఏంటి? రాజస్థాన్, మధ్యప్రదేశ్ లో కోల్డ్ కి సంబంధించిన సిరప్ తాగి 11 మంది పిల్లలు చనిపోయినట్టు నిర్ధారణ కావడంతో ఇతర రాష్ట్రాలను కూడా కేంద్ర డ్రగ్ కంట్రోల్ అధికారులు అలర్ట్ చేయడం జరిగింది. అందులో భాగంగానే తెలంగాణలో కోల్డ్ డ్రిప్ సిరప్ ని బ్యాన్ చేస్తూ డ్రగ్ కంట్రోల్ అధికారులు ప్రెస్ నోట్ కూడా రిలీజ్ చేయడం జరిగింది. ఎక్కడ కూడా చిన్నపిల్లలు ఉండే హాస్పిటల్స్ కానీ చిన్నపిల్లలకు ఈ సిరప్ వాడొద్దు అని చెప్పేసి కూడా ఆదేశాలు జారీ చేయడం జరిగింది. వెంటనే మెడికల్ షాప్లలో కానీ హాస్పిటల్లో ఉండే ఈ సిరప్ ని ఎక్కడ కూడా విక్రయించొద్దు, తక్షణమే ఈ ఆంక్షలన్నీ కూడా అమల్లోకి వస్తున్నట్టు కూడా డ్రగ్ కంట్రోల్ అధికారులు నిన్ననే ఒక ప్రెస్ నోట్ ద్వారా విషయాన్ని వెల్లడించడం జరిగింది. ప్రస్తుతం ఇటు మధ్యప్రదేశ్ లో 9 మంది, రాజస్థాన్ లో 3 పిల్లలు చనిపోవడంతో ఇటు కేంద్రం డ్రగ్ కంట్రోల్ అధికారులు కూడా పూర్తి స్థాయిలో తనిఖీలు చేస్తున్నారు. ఏదైతే సిరప్ తయారయ్యే కంపెనీలకు సంబంధించిన ఫ్యాక్టరీలలో తనిఖీలు చేసి అక్కడ శాంపిల్స్ ని కూడా సేకరిస్తున్నారు. 6 రాష్ట్రాల్లో ప్రత్యేక తనిఖీలను కొనసాగిస్తున్నారు. దగ్గు మందుకు సంబంధించి తయారయ్యే పరిశ్రమలు ఏవైతే ఉన్నాయో 19 రకాల ఔషధాలకు సంబంధించి ఆ ఫ్యాక్టరీలలో నిన్నటి నుంచి కూడా డ్రగ్ కంట్రోల్ అధికారులు తనిఖీలు చేస్తున్నారు. కొన్ని కంపెనీలలో తయారీకి సంబంధించి నాణ్యత కానీ ఎలాంటి ఫార్ములా వాడుతున్నారు వాటికి సంబంధించిన పూర్తి వివరాలు కూడా ఆరా తీస్తున్నారు. అందులో భాగంగానే ముందు జాగ్రత్తలో భాగంగా చర్యంగా తెలంగాణ ప్రభుత్వం కూడా కీలక నిర్ణయం తీసుకొని ఈ 2 సిరప్లను కూడా తెలంగాణలో బ్యాన్ చేయడం జరిగింది. మధ్యప్రదేశ్ ప్రభుత్వ సూచనతో కాంచీపురంలోని సెంట్రల్ ఫార్మా యూనిట్ లో కూడా తమిళనాడు సర్కార్ కూడా తనిఖీలు చేయడం జరిగింది. అక్కడ కూడా ఏదైతే కోల్డ్ సిరప్ తయారీకి సంబంధించి సరైన నియమాలు పాటించకపోవడంతోనే ఈ ఘటనలు జరిగాయని చెప్పేసి కూడా నిర్ధారణకు వచ్చారు. కాబట్టి తెలంగాణలో ఎట్టి పరిస్థితుల్లో ఈ సిరప్ ని వాడొద్దు అని చెప్పేసి కూడా డ్రగ్ కంట్రోల్ అధికారులు ఆదేశాలు జారీ చేయడం జరిగింది. దీనికి సంబంధించి ప్రస్తుతానికైతే ఈ 2 సిరప్లకు సంబంధించి కూడా ఎవరు కూడా వాడొద్దు, దీన్ని బ్యాన్ చేశామని చెప్పేసి తెలంగాణ డ్రగ్ కంట్రోల్ అధికారులు ప్రెస్ నోట్ విడుదల చేయడం జరిగింది. రైట్ సురేష్, థ్యాంక్స్ ఫర్ ద అప్డేట్స్.